마라톤 완주 거리 42.19km 그 중 4개 주어진 거리는 단 30km 나는 내가 아닌 다른 누군가의 승리를 위한 페이스메이커다 허구한 날 남 잘되라고 뛰는 거 지겹지도 않냐? 니가 여기 왜 와 있는지 몰라? 넌 페이스메이커야 30km까지밖에 못 뛰니까 3발이 몰랐어? 단 한 번이라도 완주하고 싶다 잃어버린 나의 12.19km를 향해 잃어버린 나의 12.19km